މި ޕްރޮގްރާމުން ދައްކުވައިދޭ މަންޒަރާ އަޑުތަކަކީ އެކި މީހުންނަށް ދިމާވެފަ ހުރި ކަމަށް ބުނާ ހަގީގީ ހާދިސާތައް. މި ވާހަކަތައް ކިޔާދޭ ބައެއް މީހުންނަކީ އެ ކަންތައްތައް ތަޖުރިބާ ކުރި މީހުންނަށް ވުމުގެ އިތުރަށް މީގަ ހިމެނޭ ބައެއް މަންޒަރުތަކާ އަޑުތަކަކީ ހަގީގަތް ކަމުން ހިތް ބަލިމީހުންނާ ނަފްސާނީ ގޮތުން ބަލިމީހުންނަށް އުނދަގޫތަކެއް ވުން އެކަށީގެންވޭ. އެފަދަ ފަރާތްތަކުން މިވަގުތު ޓީވީއާ ދުރަށް ވަޑައިގަތުމަށް އެދެން. ޖިންނި ވާހަކަ. ބައެއް ފަހަރު ޣައިބުގަ ވިޔަސް، ލޮލަށް ނުފެންނަ ކަމުގަ ވިޔަސް، އަހަރުމެން ތެރޭގަ ބަޔަކު އެބަ އުޅޭ. ބަލަމުން އެގެންދަނީ އަހަރެމެން އިންސާނުންނަށް ގޯނާއެއް ކުރެވޭނެ ކިރިޔާވެސް ފުރުސަތެއް ލިބޭތޯ. މަޑުކޮށްގެން އެތިބެނީ އެކަހަލަ ދަނޑިވަޅެއްގެ އިންތިޒާރުގަ. އެއީ މީގެ 2 އަހަރު ކުރި. ޝިޔާޒު އާދައިގެ މަތިން އެދުވަހު ހަވީރުވެސް ދިޔައީ ފުޓުބޯޅަ ކުޅެން. ފުޓުބޯޅަ ކުޅުމަކީ ސްކޫލްގަ އުޅުނީއްސުރެވެސް ގަވާއިދުން ކުރަމުން އަންނަ ކަމަކަށްވާތީ، ކޮންމެ ދުވަހަކުވެސް ހަވީރު ކުޅެންދާން ޝިޔާޒު ވަގުތު ހުސްކުރޭ. އެ ދުވަހަކީ ބުރާސްފަތި ދުވަހެއް. ކޮންމެސް ވަރަކަށް އުޑުމަތި ބަނަ އަނދިރި ދުވަހެއް. ކުޅެ ނިންމާލާފަ ގެޔަށް އާދެވުނުއިރު ވަރަށް ބޮޑަށް އިރު އޮއްސިއްޖެ. އާދައިގެ މަތިން އެދުވަހުވެސް ޝިޔާޒު ފެންވަރަން ވަދެއްޖެ. ވަށައިގެން ވާ ހެދިފަ އޮތް ބޮޑު ގިފިލި ތެރޭގަ ހުރި ވަޅުތެރެއަށް ޝިޔާޒު ދާނި ވައްޓާލި. އެއީ ހުކުރު ވިލޭރެއްގަ ހަވީރު ފުޓުބޯޅަ ކުޅެން ތިބި. ތިބެ ކުޅެ ނިންމައިގެން އައި ގެޔަށް. އައިސް ދެ ނަމާދު އެތެރެ ފެންވަރަން ވަދުނު ގިފިއްޔަށް. ވަދުން ތަނުން ތިންވަނަ ދާނި ބޮލަށް އަޅާލި ތަނުން ހީވި ގަޔާ ދިމައަށް އެއްޗެއް އައިހެން. އައިހެން ހީވެފަ ދެން ވާލެއް އައިހެން ހީވި މަތިން. ދެން އިރުކޮޅެއް ވީއިރު އޮތީ ވަޅުތެރޭގަ. ދެން ހަޅޭއްލަވައިގަތީމަ ގޭ މީހުން އައިސް ނެގީ ވަޅުން. އެރޭ ކަންތައްވީ ގޮތުން ޝިޔާޒު ވަރަށް ބޮޑަށް ބިރުގަނެއްޖެ. ޝިޔާޒަށް ނިދަން އުނދަގޫވި. އެރޭ އެ ދިމާވީ މީގެ ކުރިން އޭނައަށް ދުވަހަކުވެސް ވީ ކަންތައްތަކެއް ނޫން. ވެގެން އުޅޭ ގޮތެއް އަދި ވާން އުޅޭ ކަންތައްތަކެއް ޝިޔާޒުގެ ވިސްނުމަކަށް އަދި އޭނަގެ އާއިލާގެ ވިސްނުމަކަށްވެސް އޭރު އަދި ނާދޭ. އެކަމަކު ފާހަގަވި ކަމެއް އޮތް. އެއީ މީގެ ކުރިން އެ ފެންނަ ޝިޔާޒެއް ނޫން. ކޮންތާކު ކަން އަހަންނަށް އެނގުނީ ގޭ މީހުން ފަރާތުން ދޯ. އެ ފުރަތަމަ އެކަން ދިމާވިއިރު އަހަރެން ގެޔަކުވެސް ނެތިން. އަހަރެން އެކަމަށް ވެފަ ނިމިއްޖެ. ދެން ހުއްޓާ އަނެއްކާ އެހެން ރެޔަކުވެސް އެކަން ދިމާވި. އެ މީހުން ބުނި ފެންވަޅަށް ދޯ ނެގި ވާހަކަ. ބަޔަކު ފުންމައިގެން ނެގި ވާހަކަ ބުނި. ދެން އެކަން ވެ ނިމި ގޮސް ހުއްޓާ އަނެއްކާވެސް އެހެން ރެޔަކު ސަކަރާތް ވެއްޖެ. ދެން އެހެން ދުވަސް ދުވަހު ބޮޑުވަރު ވާކަމަށް ވަނީ ދޯ. ދެން މާ ކަންތައް ބޮޑުވި. ބޮޑުވެގެން ދެން ނުހިފެހެއްޓިގެން ސަކަރާތްވެގެން އުޅޭ ގަޑީގަ އެންމެން ކައިރިންވެސް ހިފަހައްޓާ ފޮޅާލާ ދާން އުޅެނީ. އެހެން ދެން ބައިވަރު މީހުންތަކާ އިދިކޮޅަށް ދެން ހަމަ ގެންދަން އުޅެނީ ދޯ ބަޔަކު މީހުން ތަނަކަށް. ދެން ކީ ކެނދިފަރުތޯ ކޮންމެ ރަށަކަށް މީހުން ގެންދަން އުޅެނީ. ދެން ފަހުން ފަހުން ތިބެނީ ޑިއުޓީ ބަހައިގެން. ޑިއުޓީ ބަހައިގެން ތިބޭއިރު ހަމަ ކިރިޔާވެސް ލޯމަތިން ކައްސާލައިފިއްޔާ ރައްކާވޭ. ޝިޔާޒުގެ ހަށިގަނޑުން އޭނާއަށް ދިޔައީ އާދަޔާ ހިލާފު ކަންތައްތަކެއް ފާހަގަ ކުރެވެމުން. ކޮންމެ ދުވަހެއްގެ ވެސް އިރުގެ އަލިކަން ދުނިޔެ މައްޗަށް ފާޅުވެގެން ދާ ވަގުތާ، އިރު އޮއްސި އިރުގެ އަލިކަން ފަނޑުވެގެން ދާ ވަގުތު ވެގެންދަނީ ޝިޔާޒަށް ވަރަށް ގިނަ އުނދަގޫތަކެއް ކުރިމަތިވާ ވަގުތުތަކަކަށް. އިންތިހާޔަށް ބޮލުގަ ރިއްސާ، ޝިޔާޒު ބަލިކަށިވެ، އެހެން ފަރާތަކުން އޭނާގެ ހަށިގަނޑުގެ އެތެރެއަށް ވަންނަ ކަމުގެ އިޙްސާސް ދިޔައީ ކުރެވެމުން. އެ ވާން ފެށީމަ ހީވަނީ އެއްޗެއް އަރާހެން ފައިން ލާފަ ހަށިގަނޑު ތެރެއަށް. އެހެން އަރަން ފެށީމަ އެނދުގަ އޮއްތާލެވޭކަށް ދެން ނޭނގެ ވާގޮތެއް. ވަރަށް އުނދަގޫވޭ. ބޮލުގަ ރިއްސާ، ގާތަންތަން ކަހާ. މީހުންނާ ވާހަކަ ދައްކާ ހިތެއްވެސް ނުވޭ އޭރަކު. ޝިޔާޒަށް ދިޔައީ އުނދަގޫތައް ވަމުން. ވެގެން އުޅޭ ކަމެއް އޭނައަށް ނޭނގުނު ކަމަށްވިޔަސް، އޭނަގެ އުޅުން ބަދަލުވެގެން ދާކަމުގެ އިޙްސާސް ހުދު އޭނައަށްވެސް ދިޔައީ ކުރެވެމުން. އެކަންތައްތަކަށް ޝިޔާޒުގެ އެއްވެސް ކޮންޓްރޯލެއް ނެތް. ބައެއް ކަންތައްތައް އޭނަ ލައްވާ ކުރުވަމުން ގެންދިޔައީ އޭނަގެ ބޭއިޚްތިޔާރުގަ. ދެން އެއްރޭ ގޮއްސަ މި ފުޓުބޯޅަ ދަނޑާ ދިމާއަށް މި މޫދަށް އެރުނީ. އެރިގެން ގޮސް އަހަރެން ބޮއްކުރައެއް ޖަހާފަ. ދެން ފުދޭވަރަކަށް ވައިވެސް ބާރު ރެއެއް ދޯ. ޖަހާ މި ދިޔައީ ގޮސް އުޅެން ނުފެނުނު. ނުފެނިގެން އަހަރެން ބުނެފިން ބައްތި ހިފައިގެން ދިޔައީ. އަހަރެން ބުނެފިން މަޑުކޮށްލާށޭ ދޯ. ކާނު ފަޑިޖަހާ އަޑު އިވީމަ އެއްވެސް އަޑުފަޑު ހުންނަނީ މީނާ ފަތާ އަޑު އިވުނަސް އަނެކަކު އަޑެއް ނީވޭނު. އެހެންވެ އަހަރެން ބުނީ މީނަގެ އަޑެއް އިވޭތޯ ބަލަން އަހަރެމެން ފަޑި ނުޖަހާ މަޑުކުރާށޭ. ކިޔާފަ ކުއްލިއަކަށް މީނަ ފަތައިގެން އަޑު އިވިއްޖެ. މީނަ ޕަކަތަޅައިގެން އަޑު ދޯ. އިވިގެން ދެން އަލިކޮށްލާނެތާ އަޑު އިވުނީ މެދު ވަރަށް ސީދާ ބައްތި. ދެން ފެނުނީ. ގޮސް ކައިރިކޮށްގެން އެތައް ވަރަކުން ނަގާފި. އޭރު ފުދޭވަރަކަށް ހަމަ ބޭރުގަ ދޯ ތީސް. ދެން ފަޑިޖަހައިގެން ވަރަށް ވަރުން މީނަ ދޯނި އެ ބޮއްކުރަ ލެވުނީ ވެސް. ވަރަށް ބޮޑަށް ވަރުބަލިވެފަ ހުންނަނީ މީހާ ދޯ. ގޮސް އަތްލީމަ މީހާ ހަމަ އެއްކޮން ދޭ ކަންތައް ދޯ. އެބުނީ ހަބަރު ހުސްވަނީ އެއްކޮން. ގައިގަ ހަށިގަނޑުގަ އަތްލީ މިހެން މީހަކު. ޝިޔާޒަށް ފަރުވާ ދޭން ފެށުމާއެކު، އޭނަޔަށް ވަމުންދާ އުނދަގޫތައް ދެގުނަޔަށް އިތުރުވެގެން ހިނގައްޖެ. އޭނަޔަށް ޖެހެމުންދިޔަ އުނދަގޫތަކަކީ ޖިންނި ޝައިޠާނުންނާ ގުޅުންހުރި ކަންތައްތަކެއްކަން ޔަގީން ކުރެވުނީ އެހާ ހިސާބުން. އެއްރޭ އެހެން ވެގެން ރަށު ފަންޑިތަ ހަދާ މީހާ ގެނައީ. ގެނެއްސަ ފެންތަށި ދިން ހިސާބުން އުނދަގޫ ވާން ފެށީ. ބޮލުގަ ރިއްސާފަ. ދެން ރޭވެއްޖިއްޔަކާ ނުވެ ލޮލަކަށް ނިންޖެއް ނާދޭ. ގޭތެރޭގަ ދެކޮޅަށް ހިނގާލަ ހިނގާލަ ހުންނަނީ. އިންސާނުންނަށް ތަފާތު ބައެއްކަން ސިފަވޭ. ޝިޔާޒަށް މިހާތަނަށް ސިފަވަމުން ދިޔައީ ކަޅު ކުލައިގެ އެއްޗެއް ކަމަށް ވިޔަސް، ދެން އޭނާއަށް ފެންނަން ފެށީ ވަރަށް ރީތި އަންހެން ކުއްޖެއް. ޝިޔާޒަށް މިހާތަނަށް ފެންނަމުން ދިޔަ ކަޅު އަނދިރި ސިފައިގެ ބަދަލުގަ ރީތި އަންހެން ކުއްޖެއްގެ ސިފައިގަ އައިސް، ޝިޔާޒް އެކި ތަންތަނަށް ގެންދިޔުމަށް ދިޔައީ މަސައްކަތް ކުރަމުން. ބައެއް ފަހަރަށް ޖިންސީ ގޮތުން ވެސް ގެންދިޔައީ އޭނާއެކު ގުޅުންތައް ހިންގަމުން. ދެން ފަހުން އަންހެނަކު އަންނަނީ. އޭނަ ބުނަނީ އޭނަ ކައިވެނި ކުރާށާ ކަންކަމަށް. ގައިގަސް އެއްލާ ހަދާ. އެމީހުން ހަށިގަނޑަށް ވަދުމަށްފަހު ދެން ނޭނގެ ވާގޮތެއް. ދެން އެމީހުންގެ ބާރު އިންނަނީ ހަށިގަނޑު ތެރެ ވަނުމަށްފަހު. މިފަދަ ހާދިސާތައް ދިމާވި އެހެން މީހުންނެކޭ އެއްގޮތަށް މި ވާހަކަތައް ކިޔާދޭން ޖެހުމުން ޝިޔާޒަށްވެސް އުނދަގޫތައްވެ ހުއްޓުން އަރަމުން ދިޔަ. ޝިޔާޒަކީ މީގެ ކުރީގެ ޝިޔާޒެއް ނޫން. ޝިޔާޒްގެ ދިރިއުޅުން ނުރައްކަލާ ބިރުވެރިކަމުގެ ތެރެއަށް ގެންގޮސްފި. އޭނަޔަށް އެހެން މީހުންގެ ލޮލަށް ނުފެންނަ ފަރާތަކުން ދިޔައީ ބާރު ފޯރުވަމުން. ޝިޔާޒްގެ އިޙްސާސްތަކާ އޭނަގެ ޖަޒްބާތުތަކާ ކުޅެމުން ދިޔައީ އެ ފަރާތުން. އެންމެ ގާތް ރައްޓެހިންގެ ސިފައަކު ފެންނަނީ. ހިނގާށޭ މަސް ބާނަން ދާން، މިހާރު ވަރަށް ބޭރަށް ނުދޭ. އެކަހަލަ ގޮތްގޮތް ހަދަނީ. އިރުއޮއްސޭ ގަޑީގަ އަނެއްކާ އަންނަނީސް މަސް ބާނަން ދާން ހިނގާށޭ ކިޔާފަ. ނުދަން ބުންޏަސް. ހުންނަނީ އެ ދުވަހު އެ ރައްޓެހިން ކުއްޖަކު ލައިގެން އުޅުނު ހެދުމުގަ ހުންނަނީ. އެ ގަޑީގަ އަންނާތީ އިނގެނީ. އެއީ ތަންތަނަށް ވައްޓާލާ ވަލު ތެރެއިން ދުއްވާ އެކަހަލަ ގޮތް. ކަނަމައްޗަށް ވެސް ގެންދަނީ ހަމަ ހިތަށް އަރާފިއްޔާ ނުދާން ހުއްޓަސް. ދެން ފަހުން އެމީހުން ހަމަ އަނިޔާ ދެނީ. ތަންތަނަށް ގެންގޮސް އަނިޔާ ދެނީ. އެހެން ވެގެން އުޅޭއިރު އެމީހުން ގައިގަ ޖަހަން އަތް ހޫރާލީމަ ބަޔަކު ހިފަހައްޓާކަން އިނގޭ. ދެން އެ ކޮން ބައެއްކަމެއް ނޭނގެ ހިފަހައްޓަނީ. ޖިންނި ޝައިޠާނުންނަކީ މި ދުނިޔެމަތީގަ ލެއްވި ބައެއްކަން އެއީ ގަބޫލުކުރަން ޖެހޭ ހަގީގަތެއް. އަހަރެމެން ބައެއް އިންސާނުންނަށް ޖިންނި ޝައިޠާނުންގެ އުނދަގޫތައް ފޯރާ ދަނީ ގިނަ ފަހަރަށް ނޭނގި ތިއްބާ. އެގޮތުން ބައެއްގެ ޝިކާރައަކަށް ޝިޔާޒް ވާންވީ ސަބަބެއްވެސް އޭނަޔަށް އެއްގޮތަކަށްވެސް ޔަގީންކޮށް ބުނެދޭކަށް ނޭނގޭ. އެކަމަކު ލަފާކުރެވޭ ކަމެއް އޭނަ ކިޔައިދިން. އެނގިފައި ގޮތުގަ ފެންވަރަނިކޮށް ދާން ޖެހިގެންނޭ ބުނެފަ އިންނަނީ. އޭރު ގިފިލި ތެރޭގަ އޮންނަނީ ކެޔޮ ގަސްތަކެއް ވަޅު ކައިރީގަ. ކެޔޮ ފީނެއް ބޮޑު. އެމީހުން ބުނާ ގޮތުގަ އެމީހުންގެ ގެއަކީ އެތަނަކީ. އެމީހުން އުޅޭ ތަން. އެރޭ ފެންވަރަން ދިޔައިރުގަ އެތަނުން އެއްޗެއްގެ ބޮލުގަ ދާން ޖެހުނިއްޔޭ ބުނެފަ އިންނަނީ. އެހެންވެގެންނޭ ވަޅަށް ވައްޓާލީ ބުނެފަ އިންނަނީ. ޝިޔާޒަށް ފުރަތަމަ މިކަން ދިމާވީ އެ ދުވަހު އިރުއޮއްސުނު ފަހުން ފެންވަރަން ހުއްޓާ ކަމަށްވިޔަސް، ޝިޔާޒަށް ފަރުވާ ކުރަން ފެށުމުން މިކަން ދިމާވުމާ އެހެން ހާދިސާއަކާ ގުޅުން ހުރިކަން އެނގިގެންދޭ. އެއީ މި ހާދިސާ ދިމާވުމުގެ ދެމަހެއްހާ ދުވަސް ކުރިން، ޝިޔާޒް ދިރިއުޅޭ ރަށް ކައިރީގަ އޮންނަ ފަޅުރަށަކަށް ކުރި ދަތުރެއްގަ ޝިޔާޒަށް ކުރެވުނު ކަމެއްގެ ވާހަކަ. ދެން އޭނަ ބަލާ ބުނަނީ، ކޮންމެސް ފަޅުރަށަކުން މީނަ ކުރިން ވެސް އެމީހުން މީނަ ފެނިފައި ވާހަކަ. ދެން އެ ބުނާ މީނަ އެރަށަށް ދިޔަވެސް ކަމަށް ވެސް ވޭ ހަމަ. ގޮސްގެން އެރޭ އެރަށުގަ ރޭވެސް ކޮށްފައި ކަމަށް ވެފަ އޮތީ ހަމަ. ދެން އަހަންނަކަށް އެކަމެއް ނުވެސް އިނގޭ. ދެން އަހަރެން އެ ވާހަކަ ގޭމީހުން ކައިރީ އެހީމަ ގޭމީހުން ވެސް ބުނީ އާ ތެދެކޭ އެރަށަށް ދިޔައީ ގޮސް ރޭވެސް ކޮށްފައޭ އައީ. ދެން އޭނަ ބުނަނީ އެތަނުން އެމީހުން މީނަ ފެނިފަ ހުރި ވާހަކަ. އެ ހިސާބުން އެމީހުން ވަރަށް މަސައްކަތް ފަށާފައި ހުންނަނީ ކިރިޔާސް ވަގުތު ލިބިއްޖެ މީނަ އަތުލައި ގަންނަން. ދެން އޭނަ ބުނެފަ އޮތީ މީނަ އެއްލި ކޮންމެސް އެއްޗެއް އެމީހުންގެ ގައިގަ ކަންނޭނގެ ކޮންމެސް ތާކު ޖެހުން ވާހަކަ. އެރަށުގަ އުޅުން އިރުގަ. ދެން މީނަ ބުނީ ދޯ ތިމަންނަ އަނެއްހެން ދެން ވަކި ފާހަގަ ނުކުރެވޭ ދެން އެއްޗެއް ނޭދެމެކަސް ނުބުނެވޭނެ. އެހެން ވަކި ހަނދާމެއް ނެތޯ. އެ ބުރާސްފަތި ދުވަހަކީ ޝިޔާޒްގެ މުޅި ހަޔާތް އަނދިރިކޮށްލި ދުވަސް. ބިރުވެރިކަމާ ނާމާންކަމުގަ ޝިޔާޒް އެތައް ދުވަސްތަކެއް ހޭދަ ކުރަން ޖެހުނުއިރު، އެ ވާހަކަތައް އަލުން ކިޔާދިނުން ވެގެން ދިޔައީ ޝިޔާޒަށް ވެގެން ދިޔަ ވަރަށް ބޮޑު ހިތްދަތިކަމަކަށް. މިފަދަ ހާދިސާތައް ދިމާވެ، މިގޮތަށް އުޅެން ޖެހުނު އެހެން ކުދިންނެކޭ އެއްގޮތަށް ޝިޔާޒަށްވެސް ވާހަކަ ކުރިއަށް ނުގެންދެވިގެން އެތައް ވަގުތަކު ހުންނަން ޖެހުނު. އެ ހަނދާންތަކާ ޝިޔާޒު ކިތަންމެ ދުރަށްދާން ބޭނުންވި ކަމަށްވިޔަސް، ކޮންމެ ދުވަހެއްގެވެސް ލޯގަނޑު ކުރިމައްޗަށް ހުއްޓޭ ވަގުތަކީ އެ ހަނދާންތައް ޝިޔާޒަށް އާކޮށްދޭ ވަގުތެއް. ހަނދާންތައް ހުރޭ. ހަށިގަނޑު އޭގެ އެއްކަފާރި ތަނުން ބަލާލީމަ ހަނދާން ވަނީ. އެއީ ސަކަރާތް ވެގެން ބިއްލޫރިގަނޑު ފަޅައިގެން އަތުން ޖަހާ. އަތަށް ލިބުނު ޒަހަމުގެ ނިޝާނުން ޝިޔާޒްގެ އެ ބިރުވެރި ދުވަސްތައް ހަނދާންވި ކަމުގަ ވިޔަސް، ދެން އެ ބިރުވެރިކަމުގަ ނޫޅެން ޝިޔާޒް ހުރީ އަޒުމް ކަނޑައަޅައިގެން. އެއީ ހަމައެކަނި އަނދިރި މާޒީއެއް. ދުވަހަކުވެސް އަނބުރާ ދާން ބޭނުން ނުވާނެ ފަދަ ބިރުވެރި މާޒީއެއް.